హలో గైస్, నేను ఈరోజు ప్రాంక్ చేయబోతున్నాను మా అక్క పైన. దీంతో నాకు కొంచెం కోల్డ్ అయినట్టు, అది నేను తుమ్ముతున్నట్టు ఇది స్ప్రే చేస్తానండి. ఇలా మా అక్క అయితే పని చేసుకుంటుంది, మనం వెళ్ళేద్దాం చూడండి. ఛాన్సీ అంతే ట్యాబ్లెట్ వేసుకుంది. నా కొడక నిన్ను చేయబెట్టుకుంది ఉమ్మరా. అదే మొత్తం నా ఇంపార్టెంట్ బుక్, ఎంత ఇంపార్టెంట్ తెలుసా. One eternity later. ఎంతసేపు బుక్ అంతా ఖరాబ్ చేస్తున్నా, ఎంత పొద్దు నుంచి కష్టపడి రాస్తున్నా అంత ఖరాబ్ అయింది. ఈ లోపల మీరు ఒక్కదానికి సర్దైనట్టు పెద్ద 5 minutes later. ఎంతసేపు అయింది చెప్పబట్టి నా ఈ ప్రాణి బుక్ రాని ఎంకమ్మా ఈ లోకం మీద ఒక్కదానికి అనే సర్ది ఇంకొకరికైనా అయిందా లేదా? ఏమైందో ఎన్నిసార్లు అయ్యేసు ఇదేంటైతే అరే నీ అబ్బా ఇదా. అరే నా కొడక, ఓసరి వెళ్ళి నా కొడక, నీ బుద్ధి ఇప్పుడు తెలిసిందిరా. ఇదా సంగతి.